ވޭތުވެ ދިޔަ ހަފްތާގެ ތެރޭގަ މިވަނީ ކުރެހުންތެރިންނަށް ހާއްސަ މައުރަޒެއް މާލޭގަ ބޭއްވިގެން ގޮއްސަ. އަންވެއިލިން ވިޝަންސްގެ ނަމުގަ މި ބޭއްވުނު މައުރަޒުގަ ރާއްޖޭގެ މަޝްހޫރު ކުރެހުންތެރިންގެ މަސައްކަތްތަކާ އަދި އަލަށް މި ދާއިރާ ނިކުން ކުދިންގެ ކުރެހުންތައް ވެސް ފެނިގެން ގޮސް. މިސާ މި ބަލާލަނީ މި މައުރަޒުގަ ބެހެއްޓިގެން ދިޔަ ކުރެހުންތަކު ތެރެއިން ފާހަގަކޮށްލެވުނު ކުރެހުންތަކެއް. އަންވެއިލިން ވިޝަންސްއަކީ މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީ ފަރާތުން ބާއްވާ، ކޮންމެ އަހަރަކު ބާއްވާ ގްރޫޕް އެގްޒިބިޝަންއެއް. ދެން މި އެގްޒިބިޝަން މިފަހަރު 55 އާޓިސްޓުން ބައިވެރިވި. މިދިޔަ އަހަރުތަކަށްވުރެ ތަންކޮޅެއް އަދަދު ގިނަކޮށް މިފަހަރު މި ބައިވެރިވި ކުދިން. ދެން އަދި އޭގެ އިތުރަށް މި ޔަންގް އާޓިސްޓުން މިފަހަރު ބައިވެރިވި އަދަދުވެސް ގިނަ. ގާތްގަނޑަކަށް 98% ވަރު އުޅޭނެ ހަމަ އަންޑަ 35 އާޓިސްޓު. ފުރަތަމަ އަޅުގަނޑުމެން އެންޖީއޯ ރަޖިސްޓަރ ކޮށްފަ ދެން ހަމަ އެންމެ ފުރަތަމަވެސް ބެލި ހަމަ ގުރޫޕް އެގްޒިބިޝަންއެއް ބޭއްވޭތޯ ޑިސްކަސް ކުރި. ދެން އެގޮތަށް މި އަންވެއިލިން ވިޝަންސް އެގޮތަށް މި އައީ. ފުރަތަމަ މި އެގްޒިބިޝަން ބޭއްވުނީ 2017ގަ. އެ އަހަރު 30 އާޓިސްޓުން ބައިވެރިވި. ދެން 2018ގަ ބައިވެރިވި 42 އާޓިސްޓުން. ދެން މި އަހަރު މި 55 އާޓިސްޓުން. ގްރޯ ވަމުން މި ދަނީ މި އެގްޒިބިޝަން. އަދި އޭގެ އިތުރުން މިދިޔަ އަހަރުތަކަށްވުރެ ފެންވަރުގެ ގޮތުން ވެސް ވަރަށް ރަނގަޅު. އެ ހުރިހާ މިތަނަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުން ވެސް އެ ފާހަގަކުރޭ. ބޮޑަށް ހީވަނީ އެ ރާއްޖޭގަ އުޅޭ މި އާޓިސްޓުން އެ ކަމަށް ނޫޅެނީ ކަންނޭނގެ ކުރި އަރުވަން، ކުރި އަރުވަން އުޅޭ ބަޔަކު ނޫޅޭ. އެކަމު އާޓިސްޓުން އަނެއްހެން ވަރަށް ގިނަ. ޑިޖިޓަލް އާޓިސްޓުން ވެސް ވަރަށް ގިނަ. ދެން ވަރަށް މަދު ބައެއް އުޅެނީ އެ ފީލްޑް ކުރިއަރުވަން. އެގޮތަށް އަޅުގަނޑުމެން މި ޖަމިއްޔާ އުފެއްދީ ވެސް ހަމަ ރާއްޖޭގެ އާޓް ކުރިއަރުވަން ވެގެން. އަޅުގަނޑު މީދީ ބޮޑަށް މި ބަލާފަ ކޮންޓެމްޕޮރަރީ އާޓަށް. އޭގެ މާނަޔަކީ އެކި އެއްޗިހި ބޭނުންކޮށްގެން ވެސް ހަމަ މި ޒަމާނުގެ އާޓް ދައްކާލެވޭ ގޮތަށް ހަމައެކަނި ޕެއިންޓިންއެއް ނޫން. އޭގެ ފެނިވަޑައިގަންނަވާނެ އެގްޒިބިޝަން ހޯލްގެ މެދުތެރޭގަ އެކި އެއްޗިހި ޑިސްޕްލޭ ކުރެވިފަވާތަން. އެއީ ބޮޑަށް. ދެން އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް މި ކުރަނީ ރާއްޖޭގަ ބޮޑަށް ނެތެމުން ދާ ދާއިރާތައް. އެއީ ޑްރޯއިން، ޕެއިންޓިން، ޑިޖިޓަލް އާޓް، ސްކަލްޕްޗަރ އެންޑް އިންސްޓޮލޭޝަން އެންޑް ކެލިގްރަފީ. މީ ބޮޑަށް އަޅުގަނޑުމެން ފޯކަސް ކުރާ ދާއިރާތަކަކީ. އަންވެއިލިން އެ ވޯޑް އައި ހަގީގަތުގަ އަޅުގަނޑުމެން މި އެގްޒިބިޝަންއަށް ރެޑީވަމުން ދާއިރު، އެ ކުއްޖަކު ކުރާ އެއްވެސް ވޯކެއް އަނެއް ކުއްޖަކަށް ނުފެންނާނެ. އަދި ޕަބްލިކަކަށް ވެސް ނުފެންނާނެ. ސޯޝަލް މީޑިއާގަ ވެސް ނުފެންނާނެ އެ ވޯކްގެ ކުޑަކުޑަ ތަންކޮޅެއް ވެސް. އެގޮތަށް އިންނާނެ އަޅުގަނޑުމެން ގައިޑްލައިން ހަދާފަ. އަޅުގަނޑުމެން ވިސްނަނީ ދެކޮޅަށް. އެ އާޓް ސެލް ކުރުމާ، އަދި އޭގެ އިތުރުން ރާއްޖޭގެ އާޓް މި ފީލްޑް އިތުރަށް ތަރައްގީ ކުރުން. އަދި އޭގެ އިތުރުން އެވެއާނެސް ވެސް ގެނެސްދިނުން އޭގެ އިތުރަށް. ދެން ހީވަނީ ވަރަށް ބޮޑަށް އެ ކަންތައްތައް އެބަ ރަނގަޅުވޭހެން. މިހާރު މި ވިޒިޓް ކުރާ އޯޑިއަންސް ވަރަށް ރަނގަޅުވޭ ކުރީ އަހަރުތަކާ ބަލާފަ. ދެން މީ ހަމަ ފާހަގަކޮށްލަން މީ ރާއްޖޭގަ މިހާތަނަށް ބޭއްވުނު އެންމެ ބޮޑު އެގްޒިބިޝަން މީ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން އެ ކުދިންނަށް، ހާއްސަކޮށް އަލަށް ބައިވެރިވާ ކުދިންނަށް އެކްސްޕޯޝަރ ދެވޭތޯ. ދެން މިހާރު އެހާ އުނދަގޫ ކަމެއް ނޫން ކަންނޭނގެ ސޯޝަލް މީޑިއާ ތުރޫކޮށް އާޓިސްޓުންނަށް އެކްސްޕޯޝަރ ހޯދުން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން މި އަހަރަކީ މި އެގްޒިބިޝަންގަ ބައިވެރިވި އެންމެ ޔަންގް އާޓިސްޓަކީ ސްކޫލްގަ އުޅޭ ކުއްޖެއް. ސްކޫލްގަ މިހާރު ކިޔަވަމުން ދާ ކުއްޖެއް. އަދި އޭގެ އިތުރުން ރާއްޖޭގަ ހަމަ އެންމެ ހައި ސްޓޭންޑަޑްގެ އާޓިސްޓުން ވެސް މި އެގްޒިބިޝަންގަ ބައިވެރިވި. އެހެންވެ އަޅުގަނޑުމެން ނުބަލަން ވަކި އެ ސްކޫލް ކުއްޖެއް ވީމަ އެ ކުއްޖާ ލެޓް ޑައުން ކޮށްލާފަ ފުރުސަތު ނުދީ އެގޮތަކަށް ނުބަލަން. އަޅުގަނޑު ބަލަނީ ހަމަ އެ ރަނގަޅު ވޯކެއް ދެއްކެންޏާމު އެ ކުއްޖަކަށް ޗާންސް ދީގެން ކުރިއަރުވަން. ނިންމާލަމުން ހަމަ އާޓިސްޓުންނަށް ބުނެލަން އޮތީ މަސައްކަތް ކުރާށޭ، މަސައްކަތް ކޮށްގެން ހަމަ މިކަހަލަ އެގްޒިބިޝަންސް ތަކުގަ ތިކުދިންގެ ވޯކް ދައްކާލާށޭ. އިރާދަކުރެއްވިޔާ ކުރިޔަށް އޮތްތާގަ ރާއްޖޭގެ އާޓް ހަމަ އެހެން ލެވަލްއަކަށް ދާނެ މިގޮތަށް މަޑުމަޑުން އެގްޒިބިޝަންސްތައް ބާއްވަމުން ދާ ކަމަށް ވަންޏާމު. ދެން ދެންމެ ފާހަގަކޮށްލިހެން ހަމަ އަޅުގަނޑުމެންނާ ޕާޓްނާވި ހަމަ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އެގޮތުން މިފަހަރު އަޅުގަނޑުމެންގެ ޕްރިންޓިން ޕާޓްނާއަކަށް ހަމަޖެހިފައި އިނީ M7 ޕްރިންޓްސް. އެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އެންސީއޭއަށް، މިނިސްޓްރީ އޮފް އާޓްސް، ކަލްޗަރ އެންޑް ހެރިޓޭޖަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މީ އަސްލު ރާއްޖެ ދިމާވެފައި ޕްލާސްޓިކް ކަންތައްގަނޑާ ބެހޭ ގޮތުން ހަދާފައި ޕެއިންޓިންއެއް މީ. އަސްލު މީގަ މި ފެންނަނީ އަސްލު ދިވެހި ރާއްޖޭގެ މޫދުގެ އަޑި. އަސްލު އެ ޕެއިންޓިންގެ އިންނަނީ އެއްކޮށް ރާއްޖޭގެ ދިދަ ފަހަތުގަ. ދެން އިންނަނީ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އައުޓްލައިން، ލައިން އާޓެއް. ދެން މީގަ ހުންނަނީ ކަވަރ ކުރެވިފަ ހުންނަނީ ދުނިޔޭގެ ޕްލާސްޓިކާ ހެދި ދިމާވެފަ ހުރި ބައިވަރު އިވެންޓްސްތަކެއްގެ ފޮޓޯތަކެއް. އެކަހަލަ ޕިކްޗާސްތަކެއް ހުންނާނެ ކްރިއޭޓް ވެފަ، އެ އެއްޗިސްތައް ހުންނާނެ ކްރިއޭޓް ވެފަ. ޓޯޓަލް މި ޕެއިންޓިން ހަދަން ކަލެކްޓް ކުރުމަށާ ކަންކަން ކުރަން ނެގީ 45 ޑޭސް. މި ޕެއިންޓިންނުން މި ބުނަނީ މި ދިވެހި ރާއްޖެއަކީ 99% މޫދޭ ދޯ. މީގެން އަސްލު މި ފެންނަނީ ޓްރާންސްޕޭރެންޓް ރެސިން އަޅާ މިހިރިސް އަޅުގަނޑުގެ މޫދު އަޑި ދައްކާ. އޭގެ އަޑި އަސްލު އެ ޕްލާސްޓިކާ ހެދި މަސްތަކަށް ލިބޭ ގެއްލުން އަސްލު މީގެ މި ފެންނަނީ. ދެން މޫދުގެ އުޅޭ ހުރިހާ ދިރިން ހުރި ހުރިހާ އެއްޗިއްސަކަށް ލިބިގެން ދާ ގެއްލުންތައް މީގެ. އެއީ އަސްލު. ދެން މުޅި ދުނިޔެއިން އަސްލު މީގެ މި ފެންނަ ފޮޓޯއިން މި ބުނާ އެއްޗަކީ މި ދިވެހި ރާއްޖެ މިހެން ނަހަދާށޭ، ކުނި ތިހިން އަޅާ އެހެން ނަހަދާށޭ އަސްލު. މި ޕެއިންޓިންއަކީ އަންވީލިން ވިޝަންސް ހަދާފައި ސްޕެޝަލް ޕެއިންޓިންއެއް. ދެން މި ޕެއިންޓިން ހަދަން ގާތްގަނޑަކަށް 30 ޓު 35 ޑޭސް ދިޔަ، އެކި ދުވަހު އެކި ވަގުތު ވަކިސެކެއް ކޮށްގެން. ދެން މި ޕެއިންޓިން މި ބޮޑަށް މި ޑިޕްރެޝަން މައްސަލަ ރާއްޖޭގަސް އެހެން ތަންތާގަސް އުޅޭ އެ ދައްކާލުމުގެ ގޮތުން ހަދާފައި، މެސެޖެއް ދިނުމުގެ ގޮތުން ހަދާފައި ޕެއިންޓިންއެއް. މީގެ މި ދައްކާލަނީ މޫދަކަށް ފެތިގެން ދާ މީހެއްގެ މަންޒަރު. އެ މޫދަށް ގެނެސް މީނީ ހާއްސަކޮށް ރާއްޖޭގެ ގިނަ މީހުންނަކީ މޫދަށް އެރުމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ލޮނު ބޮއި އެކަހަލަ ކަންތައްތައް މެދުވެރިވެފަ މީހުން. އެހެންވެ މީގެ މި ދައްކާލަނީ ޑިޕްރެޝަންއަކީ ވަރަށް ބިރުވެރި ކަމެކޭ، މީހުންނަށް އަންޑަސްޓޭންޑް ނުވިޔަސް، ބައެއް މީހުންނަށް ނޭނގުނަސް، އެކަމަ އެހެން އުޅޭ މީހުންނަށް އެބަ ޖެހޭ އެހެން މީހުންގެ، ރަނގަޅަށް ތިބޭ މީހުންގެ އެހީ. އެ މިސާލަކަށް ބުނާނަމަ، ފެތިގެން ދާ މީހެއްގެ މި ލޮނު ބޮއި، ލަންގްސް ފުރި ފެން އެޅި، އެ މިހާރު މި ޑިސްކްރިޕްޝަންސް އިންނާނެ، "He is drowning but breathing." ފެތިގެން ދާއިރުވެސް އެބަ ބްރީތް ކުރޭ. އެހެންވެ އޭގެ މި ދައްކާނީ ފެން ބޮއި، ލޮނު ބޮއި ކަމެއް ވާ މީހަކުވެސް އުޅެނީ ވަރަށް ބިރުންނޭ، ސަލާމަތްވާން. ހަމަ އެފަދަ އެއަށްވުރެ މާ ބޮޑު ކަމެކޭ މި ޑިޕްރެޝަނަކީ. އެ މެސެޖް ދީފަ އިންނަނީ އެގޮތުން. ދެން ޕެއިންޓިންގެ ބޭރުގަ އަތް މިހެން ހިފަހައްޓާފައި އިންނަނީ، ޑިޕްރެޝަނަށް ދާ މީހުން ސުއިސައިޑް އެއްޗިއްސާ އެއްޗިއްސަށް ދަނީކީ އެމީހުން ބޭނުންވެގެނެއް ނޫނޭ. އެމީހުން ބޭނުންވޭ ސަވައިވްވެ އަހަރުމެން ރަނގަޅަށް ތިބޭ މީހުންނާއެކީ އުޅެން. ހިފަހައްޓާ މަސައްކަތް ކުރޭ އުޅެން. އެކަމަކުސް އެހެން ވަނީ އަހަރުމެންގެ ހެލްޕެއް ބޭނުންވަނީ. އެހެންވެ އެމީހުން އޭގެން ނުކުންނަން މަސައްކަތް ކުރާކަން ދައްކަންވެގެން ޕެއިންޓިންގެ ބޭރުގަ އަތް އަޅުވާފަ ހިފަހައްޓާ ނުކުންނަން އުޅޭތަން އިންނަނީ. އަޑިއަށް ގެނބިގެން ދާ ވަގުތުސް އެބަ މަސައްކަތް ކުރޭ އެންމެ ލާސްޓް ބްރެތްގަސް ދެމިގަންނަން އޭގެން ސަލާމަތްވާން. އެގޮތުގެ މަތިން އިންނަނީ ޕެއިންޓިންގ އެމީހާގެ އަނގަ ހުޅުވިފަ އެ ނޭވާ ލާގެން ވެސް ތެދުވަން މަސައްކަތް ކުރުމުގެ ގޮތުން. ދެން ނޫކުލަ އެއްޗިހި ބޭނުންކޮށްފަ މިހުރީ މީގަ އެ މޫދުގެ ކުލަތައް ގެނެސްދީފަ. ދެން އަނެއްކާ އެ އެއްޗަކީ ނޫކުލަ، ހުދުކުލަ އަދި ނޫކުލަ މި ޓޯންސްތަކަކީ ވަރަށް މީހާ ކާމް ކޮށްދޭ، ވަރަށް ހިތްފަސޭހަ ކޮށްދޭ ކުލަތަކަށް ވާތީ. އެގޮތުގެ މަތިން އެ ބޭނުންކޮށްފަ ވަނީ. މީ އަސްލު ޕޭޕަ ކަޓެއް. ދެން އަޅުގަނޑު ހަމަ ކަޓަރުން ކަފާފަ އިނގޭތޯ މި. ދެން އެންމެ ގަނޑެއް ބޭނުންކޮށްގެން ހަމަ ރިވާސްކޮށް މި ގަނޑު އަނެއް ފަރާތަށް ބާއްވައިގެން ހަމަ ކަފާފަ މި. މި A4 ސައިޒެއް ނޫން، ދެން ތަންކޮޅެއް ބޮޑު ގަނޑެއް މި. ދެން ތަންކޮޅެއް ތިކް ޕޭޕައެއް ބޭނުންވަނީ. ދެން ސްމޯލް ކަޓައެއް ބޭނުން ކުރަނީ މި. ހުރިހާ އެއްޗެއް ސަރކަލްސް ހުރިހާ އެއްޗެއް އެ އަތުން ކަފާފަ. މި އަސްލު ކުރީގަ އަޅުގަނޑު ފުރަތަމަ ހެދީ ސޯލޯ އެގްޒިބިޝަނެއްގަ ހަމަ ކަރުދާހުން ކަނޑު އަޑި ކިޔާފަ ހުސް ހުދު ކުލައިގަ. ދެން މިފަހަރު ހިތަށް އެރީ ހަމަ ކަޅު ކުލަ ބޭނުންކޮށްގެން ހަމަ ކަނޑު އަޑީގެ އެކަތި މިފަހަރު އަނެއްކާ ޓްރައި ކޮށްލާނީ. ވަރަށް ކަމުދޭ އަސްލު ރެޕެޓިޓިވް ޕެޓާނެއް އައިސް ހުންނާތީ. އެހެން އީގަލް ރޭ އޭގެ ފްލައިޓްގަ ހުންނަ ގަޑީގަ އިންނަ ޕެޓާން ދެން ތަފާތުވާނެތީވެ އެ އެއްޗިހި ގެނެވޭތޯ ބަލާފަ ދެން އެހެރީ. ސްޕޮޓެޑް އީގަލް ރޭއަކީ ކަޅު އެއްޗަކަށް ވީމަ އަނެއްކާ މިތާގެ ޑިސްޕްލޭ ކުރެވޭ ހުރިހާ ފާރުތަކަކީ ހުދު ތަނެއް ވީމަ ދެން މިފަހަރު އަސްލު ކަޅުގަ ޓްރައި ކުރީ ވެސް ހަމަ. ދެން ހަމަ އޭތި އަސްލު އޭތި ނުގެއްލޭ ގޮތަށް ހަމަ ހިތަށް އެރީ ހަމަ އޭތި ކަފާލާނަމޭ މިފަހަރު. މީގަ ދެން ހަމަ މި އަސްލު މި ޓްރައި ކުރަނީ ތަންކޮޅެއް ނޯމަލްކޮށް މި ފެންނަ ރިއަލިސްޓިކް އާޓްވޯކްސްގެ ބަދަލުގަ ތަންކޮޅެއް އެބްސްޓްރެކްޓް، ތަންކޮޅެއް ޖިއޮމެޓްރިކް ގޮތަކަށް އެއްޗެހި ޑިޕިކްޓް ކުރެވޭތޯ. ދެން މިފަހަރު ސަބްޖެކްޓްކޮށް މި ނެގީ މާކަނާ. ދެން މާކަނާ އަބަދުވެސް ވަރަށް އިންޓްރެސްޓިން އަނެއް ފޯމެއް އިންނަ އެއްޗެއް ދޯ. ޕްލަސް އަނެއް ތަންކޮޅެއް މިނިމަލް ކަލާސް އިނދެފަ ބޮލުގަ އިންނަ ބްލެކް ސްޓްރީކް ކޮޅާ އެކަހަލަ އެއްޗެހި ހުންނާތީ އަސްލު ވަރަށް އިންޓްރެސްޓިން ސަބްޖެކްޓް. ދެން މި ޓްރައި ކުރަނީ އަސްލު މި ރާއްޖެއާ ގުޅޭ އެއްޗެއްކަން ދައްކަދޭން، އެކަމަކު އެއްކަލަ މޫދެއް ނުކުރަހާ އޭތިވެސް ތަންކޮޅެއް އެބްސްޓްރެކްޓްކޮށް ގެނެސްގެން ދައްކާލަދޭތޯ. މީޗަށް ނެގީ ގާތްގަނޑަކަށް 3 to 4 days on and off. މި ޕީސްއަށް ކިޔަނީ ކަނބުލޮ. ދެން އަނެއް މީތީގަ އަސްލު އިންސްޕިރޭޝަންއަކަށް އައީ މި ޅެންވެރިންނާ މި ޕޮއެޓްސް ލަވަ ކިޔާ މީހުން މި އެންމެން ވެސް ދައްކާނެ އަނެއް ލަވަތަކުގެ ވެސް އަންހެން ކުއްޖެއްގެ ވާހަކަ. ލައިކް އެން އެކްސްޓްރާއޯޑިނަރިލީ ބިއުޓިފުލް އަންހެން ކުއްޖެއްގެ ވާހަކަ. އާދަޔާ ހިލާފު. އެ ކުއްޖާ ލަވަ އަޑުއަހާ ކޮންމެ މީހެއްގެ ވެސް އިންނާނީ އަމިއްލަ ވަރޝަންއެއް އަޑުއަހަމުން ދާއިރު އެ ކުއްޖެއްގެ. ދެން މީ، this is my version of it. ވަރަށް ގިނައިން ހުންނާނެ ފްލާވަރއަކާ ކޮމްޕެއާ ކޮށްފަ، މަލަކާ ކޮމްޕެއާ ކޮށްފަ. އެހެންވެގެން އެ ގަސް އިންނައިރު ގަހުގެ މެދުގަ އިނީ، like, she is the flower ކަހަލަ ގޮތަކަށް. ދެން އެ ސަރކަލްއަކީ އެއީ ހަނދެއް ނޫން. އެކަމު އޭގެން ގެނެސްދޭން ބޭނުންވީ ލޫސްލީ ހަނދެއްގެ މެމޮރީ. އެއީ ހަނދު ފަދަ، ހަނދާ އަބަދުވެސް ކޮމްޕެއާ ކުރާނެ އެ ބިއުޓިފުލް ކުއްޖާ. ދެން މި ހަނދުވަރު އަލިވެސް އެއީ ވަރަށް ގިނަ ލަވަތަކުގަ ހުންނަ އެއްޗެއް، ރޮމޭންޓިކް އެއްޗެއް ގޮތަށް. ދެން އަނެއް ތިރީގަ އިންނަ ދެ މަސް، އެ ދެ މަސް އޭގެން ރެޕްރެޒެންޓް ކޮށްދެނީ ބޮޑަށް އެ އަންހެން ކުއްޖާގެ އެ ޑެލިކެޓްނަސްއާ ގްރޭސްފުލްނަސް އަސްލު. އޭތީގެ ވަރަށް ރީތިވާނެ މިހެން ނިގޫ މިހެން. އެއީ އޭގެން އަސްލު އެ ގާލްގެ ބިއުޓީއާ ޑެލިކެޓްނަސްއާ ގްރޭސްފުލްނަސް ގެނެސްދެން. މަސް ކުރަން އެ ބޭނުންކުރި ޓެކްނީކަކީ ސްޓިޕްލިން. އެއީ ގަލަމުން ވަން ބައި ވަން ތިކިތައް އެހެން ޖެހުން. ސޯ، އެއީ ހަމަ ހުސް ޑޮޓްސް. ކައިރިން ބަލާލީމަ އެނގޭނެ އޭތި. ދެން އަނެއް ސާކިއުލަރ ޑިޒައިން އެވެސް މުޅިން ވެސް ސްޓިޕްލިން. ވަރަށް ޑީޓެއިލްޑް ވާނެ، ވަރަށް ކައިރިން ބެލީމަ އެނގޭނެ. އޭގަ ނީންނާނެ އެންމެ ލައިނެއް ވެސް ބޭނުންކޮށްފަކާ. ހަމަ މުޅިން ޑޮޓްސް. ދެން އަނެއް ގަހުގެ ލީވްސުން ވެސް ދައްކައިދޭން ބޭނުންވީ މި ވަރަށް ފްލޯވީ މޫވްމަންޓެއް ދައްކައިދޭން ބޭނުންވީ އެކަލަ. ވަރަށް އެންޖޯއި ކުރި ކަމެއް އެ ފަތްތައް ކުރެހުން. ވަން ބައި ވަން ވަރަށް ޑީޓެއިލްޑް ވާނެ އޭތި ވެސް.